followed by Saurya's. And Rashmi and Drew, you guys first. Thank you, sir. Thank you. Anyway, we enjoyed a lot. Friends, you know what? Sports and games are very essential in our life. Yes, Yashasri. Well, Rashmita, which you prefer more, either Android games or physical games and sports? Obviously physical one, because each and every person need mental the cooperation between each other. All games have their own rules and regulations, which if not followed leads to negative points. Hence, it teaches us the importance of rules in our life. The press reporters, local channels, I welcome you all to our Manasa School Sports closing ceremony. Welcome you one and all once again. మన మానస స్కూల్ లో 3 డేస్ నుండి స్పోర్ట్స్ వీక్ కండక్ట్ చేసుకోవడం జరిగింది. ఈ 3 డేస్ లో మన నర్సరీ టు 9th క్లాస్ టోటల్ స్టూడెంట్స్ దే పార్టిసిపేటెడ్ ఈచ్ అండ్ ఎవ్రీ గేమ్ అండ్ స్పోర్ట్. దిస్ ఈస్ రియల్లీ ఆన్ దిస్ క్రెడిట్ గోస్ టు అవర్ టీచర్స్ అండ్ పేటీస్ అండ్ స్పెషల్లీ ఫర్ అవర్ పేరెంట్స్ హూ ఎంకరేజింగ్ డే టు డే టు యూ. ఎందుకంటే మన స్కూల్ లైఫ్ 10th క్లాస్ వరకు మన స్కూల్ లైఫ్ ఉంటుంది. 10th తర్వాత మనం ఏ రంగంలో వెళ్ళేది, మన ఫ్యూచర్ను మీరు ఎలా తీర్చిదిద్దుకోవాలి అనేది స్కూల్లోనే మనం నేర్చుకుంటాం. కాబట్టి స్కూల్ లైఫ్లోనే ప్రతి ప్రోగ్రాంలో, ప్రతి యాక్టివిటీలో, ప్రతి సెలబ్రేషన్స్లో మీరు పార్టిసిపేట్ చేయడం వల్ల ఫ్యూచర్లో మీరు దేనికి అనుగుణంగా తయారవుతామన్నది సెట్ చేసుకోవడానికి మీకు మీ పేరెంట్స్ కి చాలా ఈజీగా ఉంటుంది. స్కూల్ ఏ చేస్తూ ఎలా నేర్చుకున్నారు, ఏం నేర్చుకున్నాము, మనం ఎలా ఉండాలి అనేది నేర్చుకొని ఫ్యూచర్ లో మంచి సాధిస్తానని చెప్పేసి నేను కోరుకుంటున్నాను. సార్, ఈ 3 డేస్ ప్రోగ్రామ్ లో నర్సరీ టు 9th క్లాస్ స్టూడెంట్స్ నియర్లీ 1500 స్టూడెంట్స్ ఈచ్ అండ్ ఎవ్రీ గేమ్ లో పార్టిసిపేట్ చేశారు. నియర్లీ 12 గేమ్స్ కండక్ట్ చేశాము. ప్రతి గేమ్ లో we have 4 houses in school campus. School campus lo 4 houses unnai. Aa 4 houses lo house wise select chesesi prati student ni participate chese vidhanga ma teachers, PTs, our other batch PTs, Jyoti school PT and Surya school PTs andaru kalisi, ee 6 members andaru kalisi pillalni 3 days aadipinchi vaalla lopala, endukante sports anedi chaala important, sports meedane concept vetti eppudu result antaru. కానీ మన మానస స్కూల్ పేరెంట్స్ కానీ టీచర్స్ కానీ మన మేనేజ్మెంట్ కానీ స్పోర్ట్స్ మన స్టడీస్తో పాటు స్పోర్ట్స్ కూడా ఉండాలని చెప్పేసి మమ్మల్ని పేరెంట్స్ ఎంకరేజ్ చేయడం వల్ల, మా టీచర్స్ కూడా దానికి సపోర్ట్ చేయడం వల్లనే ధన్యవాదాలు తెలుపుకుంటున్నాను. ఇంత టైం ఇచ్చేసి మనకు చీఫ్ గెస్ట్ వచ్చిన వారికి కూడా మరొక్కసారి ధన్యవాదాలు. థ్యాంక్ యూ. We can feel very proud. You are the student of Manasa School. It is one of the, in the Manasa history, these 3 days are very wonderful days, because every child you participated and you played well. If you do not get prize also not a problem. Today's losers are tomorrow's winners. 100% you can try, you will be achieve finally. From our school, usually district level, state level, nowadays maximum students we used to see from outside. But from Manasa school, kabaddi national level, kickboxing national level, really that is great of PTs and students. We must appreciate them. We have competed in Manasa school, before that we competed in our Surya school, Global school, before that we competed in our Jyoti high school also. So this is what our chairman sir used to say, when the student is physically strong, then he will be strong in mentally. So compulsory you have to make them to
పార్టిసిపేట్ ఎవ్రీ చైల్డ్ ఇన్ స్పోర్ట్స్ లైక్ దట్ ఈ అడ్వైజర్ అకార్డింగ్ టు చైర్మన్ సార్ ఐడియా వి హావ్ స్టార్టెడ్ ది స్పోర్ట్స్ మీట్ వి ఆర్ గెటింగ్ వెరీ గుడ్ కోఆపరేషన్ ఆఫ్ ది టీచర్స్ ఇన్ దట్ పీఈటీస్ ఎవ్రీ టీచర్ దే టేకెన్ వెరీ రెస్పాన్సిబిలిటీ అండ్ వితౌట్ ఎనీ ప్రాబ్లమ్ వితౌట్ ఎనీ మిస్టేక్ దే మేడ్ ఇట్ వెరీ గ్రాండ్ సక్సెస్ దిస్ వెరీ గోస్ టు ఆల్ ఆఫ్ ద ఫ్యామిలీ ద మానసా ఫ్యామిలీ ఐ మీన్ ద టీచర్స్ రియలీ the parents also they have given very good cooperation so really this is a same like this we will complete our annual days also so conducting one program it is very hard but being a lady Rasida madam by taking our outside support and initially like man she is working but being a woman really a special thanks to Rasida madam and the Sridhar sir whenever the problem comes he used to solve and the Devo sir he is not thinking of private school really he is also supporting well and he is advising well and recently sir advised about national voters day you must bring your scout students and other students and we have taken the students and 21 of scout students they participated in the Kilagadda those students also our Devo sir has given appreciation personally so thank you very much sir ధన్యవాదాలు పిల్లలకు నా యొక్క ఆశీస్సులు ఓకే వెల్ చాలా సంతోషం మానస హై స్కూల్లో మరి స్పోర్ట్స్ ఈ కండక్ట్ చేయడం జరిగింది ఇవాళ ప్రైజ్ డిస్ట్రిబ్యూషన్ కార్యక్రమానికి రావడం జరిగింది చాలామంది పిల్లలు మరి పార్టిసిపేట్ అయినారని ఇంతకుముందే చెప్పడం జరిగింది ముఖ్యంగా ఒకరోజు రెండు రోజులు ఆడడం కాదు మీ లైఫ్లో ఈ స్కూల్ లెవెల్లోనే ఖచ్చితంగా ఒక గోల్ అనేది ఎంచుకొని ఆ గోల్కు అనుగుణంగా మీరు కష్టపడితే డెఫినెట్గా ఫ్యూచర్లో మీరు రాణిస్తారు కాబట్టి ఒకరోజు రెండు రోజులు ఆడి మర్చిపోకూడదు ఇవాళ అంటే ఎడ్యుకేషన్తో పాటు స్పోర్ట్స్ కూడా చాలా ఇంపార్టెంట్ ఇంతకుముందు సార్ చెప్పినట్టు ఏ సౌండ్ బాడీస్ హ్యావింగ్ ఏ సౌండ్ మైండ్ అని ఎవరైతే శారీరకంగా ఫిజికల్గా దృఢంగా ఉంటారో వారి మనస్సు కూడా శరీరం చాలా దృఢంగా ఉంటుంది మైండ్ కూడా చాలా చురుకుగా పనిచేస్తుంది కాబట్టి జనరల్గా మనం ప్రైవేట్ స్కూల్ చూస్తాము ఒకరోజు రెండు రోజులు ఆడి తిరిగి మళ్ళీ బంద్ చేస్తారు అట్లా కాకుండా మానస స్కూల్లో సిస్టమ్ వేరుగా ఉంది ఎవ్రీ ఇయర్ దే ఆర్ కండక్టింగ్ ప్రతి ఈవెంట్ ఈవెన్ సైన్స్ ఫేర్ కావచ్చు ఇన్స్పైర్ అవర్స్ కావచ్చు ఎగ్జిబిషన్ కావచ్చు ఈవెన్ కొన్ని ప్రైవేట్ మన గవర్నమెంట్ కొన్ని అప్పుడప్పుడు జరుగుతున్నటువంటి ప్రోగ్రాములు కూడా చెప్పగానే వచ్చి పార్టిసిపేట్ కావడం మన నేషనల్ ఓటర్స్ డే సందర్భంగా జస్ట్ ఫోన్ చేస్తే 100-150 మందిని పిల్లలు పంపడం జరిగింది అంటే మా అంటే గవర్నమెంట్ ఏదైతే కండక్ట్ చేస్తుందో దానికి కూడా రావడము ఇట్స్ ఏ గ్రేట్ ఇండియాలో వన్ ఆఫ్ ద బెస్ట్ స్పోర్ట్స్ విద్యార్థులుగా ఎదగడానికి వీలుంది కాబట్టి మరి ఆ దిశలో అందరూ ప్రయాణించాలని చెప్పి ఇప్పటి నుంచే స్కూల్ లెవెల్ నుంచే ఆ అలవాటు చేసుకోవాలని చెప్పి చాలామంది పిల్లలను చూస్తూ ఉన్నాం 15 సంవత్సరాలకే ఒబాసిటీ వచ్చేస్తాం అదే నడవలేని పరిస్థితిలో ఆడలేని పరిస్థితిలో చాలామంది పిల్లలు ఉంటారు అట్లా కాకుండా ఒక సిస్టమ్ ఒక డిసిప్లిన్ ఏర్పాటు చేసుకొని దానికి అనుగుణంగా మీరు కష్టపడితే మరి ఫ్యూచర్లో తప్పకుండా రాణిస్తారని చెప్పి అదేవిధంగా మానస ఎక్సలెన్స్ స్కూల్లో చెప్పవలసిన అది లేదు ఈవెన్ రిజల్ట్లో ఎస్ఎస్సీలో కానీ ఈవెన్ దేంట్లో అయినా టాప్ ఉంది అదేవిధంగా స్పోర్ట్స్లో కూడా టాప్ ఉంది అన్నిటిలో టాప్ ఎక్సలెన్స్ మానస ఎక్సలెన్స్ ఎక్సలెన్స్ ఉంది కాబట్టి ఆ దిశలో మరి పిల్లలు కూడా రాణించాలని చెప్పి కోరుకుంటూ ఎక్కువ నేను ఎక్కువ చెప్పలేదు ఎక్కువ ఎందుకనంటే చెప్పే టైం కూడా ఇక్కడ రాలేదు ఈ 2 సంవత్సరాలు గడిచిపోయింది నేను వచ్చి కానీ దయచేసి ఇప్పుడున్న వ్యవస్థ టెక్నాలజీ పరంగా ఎంత దూసుకుపోతుందో మన విద్యార్థులు అంత ఎక్కువ వెనుకడుగు మానసికంగా వెనుకడుగేస్తున్నారనేది నా చిన్న అనుమానం ఎందుకంటే నేను కాలేజీ ఛాంపియన్ నేను ఏది కాలేజ్ చదువుకునేటప్పుడు మేము గ్రౌండ్కు పోతే కేవలము ఆటలు ఆడుకోవడానికి వెళ్ళేవాళ్ళము కానీ ఇవాళ నేను జగిత్యాల టౌన్లో చూస్తున్న యూత్ ఏదైతే టీనేజ్ యూత్ ఉందో ఇక్కడ మాత్రము స్కూల్ అంటే లాస్ట్ అంటే హయ్యెస్ట్ క్లాస్ 9th క్లాసే కదా అంటే 10th ఉంది ఇప్పుడు ఉన్న దాంట్లో 9th అందుకే చెప్తున్నా నేను 9th క్లాస్ అంటే ఇవన్నీ నేను జనరలైజ్ చేసి చెప్తా ఉన్నా ప్రతి గ్రౌండ్కు పో 100-150 మంది యూత్ కనిపిస్తూ ఉంటారు పాపం వాళ్ళు చాలా కష్టపడి ఆటలు ఆడుతూ ఉన్నారు
వాళ్ళు శారీరకంగా మాత్రం ఆటలు ఆడట్లేదు, వాళ్ళు సెల్ ఫోన్లు పట్టుకొని సెల్ ఫోన్లా ఆటలు ఆడుతూ ఉన్నారు. సో ఇప్పుడున్న పరిస్థితి అది. పాప అమ్మ నాన్న ఏమనుకుంటున్నారంటే, అబ్బా నా కొడుకు గ్రౌండ్కి పోయాడు మస్తు అలసిపోయి వస్తాడు, నేను మంచి వంట వండి భోజనం పెడితే తిని పడుకుంటాడు అని అనుకుంటూ ఉన్నారు పాప. కానీ అక్కడ పోయి వేరే వేరే ఆలోచనలతోటి వేరే వేరే పనులు చేసి వాడికి అలసట లేదు, ఒక చెంట చుక్క రాలింది లేదు. సో దయచేసి మీరు చిన్న ఇంకా ఇప్పుడిప్పుడే సొసైటీలోకి వచ్చారు కాబట్టి నా ఒకే ఒక విన్నపం, నేను ఎక్కువ మాట్లాడదలుచుకోలేదు ఎందుకంటే ఆ టైం కూడా దొరకట్లేదు. నేను నిన్న గవర్నమెంట్ కలెక్టర్ గారు మీటింగ్ పెడితే రేపు 27th నుంచి ఇంటర్మీడియట్ ఎగ్జామ్స్ ఉన్నాయి, ఆ మీటింగ్కి కోఆర్డినేషన్ మీటింగ్కి నన్ను కూడా రమ్మంటే నేను వెళ్ళడం జరిగింది. దాంట్లో రెండు పేపర్లు నేనైతే ఈసారి చూసినాను, ఒకటి మోరల్ సైన్స్, ఒకటేమో ఎన్విరాన్మెంటల్ సైన్స్. అది ఇంటర్మీడియట్ వాళ్ళకి అంటే 10th క్లాస్ వాళ్ళకి ఇంతకుముందు నుంచి ఉన్నది, మరి అది ఇప్పుడైనా ఇంతకుముందు వచ్చిందో నేనైతే చూసింది మొదటిసారి. అంటే ఇంటర్మీడియట్ వాళ్ళకు కూడా వచ్చింది అని అంటే మనము ఫస్ట్ నుంచి మొదటి తరగతి నుంచి అది అలవర్చుకుంటే అంతవరకు రావాల్సిన అవసరం లేదని అనుకుంటున్నా. దయచేసి మీరు ఎవరైతే ఈ చిన్న పిల్లలు ఉన్నారో, నేను టీచర్లతోటి కూడా నా యొక్క రిక్వెస్ట్ వాళ్ళకు ఫస్ట్ మోరల్ సెన్స్ నేర్పండి. దయచేసి వాళ్ళకి పెద్దలకి ఎట్లా గౌరవం ఇవ్వాలి, వాళ్ళ చిన్నోళ్ళతోటి వాళ్ళు ఎట్లా గౌరవం తీసుకోవాలనేది నేర్పితే సొసైటీ దాన్ని ఒక స్టేజ్కి వచ్చిన తర్వాత దాన్ని మోల్డ్ చేసే బదులు ఫస్ట్ నుంచే మోల్డ్ అవ్వకుండా వస్తుంటే బాగుంటుంది అనేది నా ఉద్దేశము. ఎందుకు నడుచుకుంటలేరేమో అనేది నా అనుమానము, నేను 100% అని చెప్పలేను కానీ నా అనుమానము. ఎందుకనంటే ఈ జగిత్యాల పరిసరాల ప్రాంతాల్లో నేను చూస్తున్న 2 సంవత్సరాల నుంచి వాళ్ళ తల్లిదండ్రులు ఉపాధి నిమిత్తము దుబాయ్కి, సౌదీ అరేబియా, గల్ఫ్ కంట్రీస్కి వెళ్ళడం జరుగుతుంది. ఇక్కడ ఒక తల్లి తన కూలి పనికి అదే వేసుకుంటూ పోతుంటుంది. ఇక్కడ ఆ ఇంటర్మీడియట్ అదే కొడుకు, వాడు చదువుడు కాలేజీకి పోడు కానీ నాకు మాత్రం సైకిల్ మోటార్ కావాలి, ఒక స్మార్ట్ ఫోన్ కావాలి. సో మా షీ టీము మెన్ ఏదైతే ఉందో షీ టీము, మా కానిస్టేబుల్, మా ఏఎస్ఐ వాళ్ళు రోజు ఒక 20 మందిని దొరకబట్టుకు వస్తూ ఉన్నారు. ఎందుకంటే వాళ్ళు కాలేజీకి పోయేది లేదు, చదివేది లేదు. కానీ తల్లిదండ్రులు మాత్రం బెదిరించి బ్లాక్మెయిల్ చేసి అన్నీ ప్రొవైడ్ చేసుకుంటూ ఉన్నారు, రిజల్ట్ చూస్తే ఏం లేదు మరి. సో అట్లా కాకుండా దయచేసి గ్రౌండ్కి వెళ్ళండి ప్రతి ఒక్కరూ. మీకు నచ్చిన ఆట ఆడండి, నచ్చిన ఆట, ఈ ఆటనే కాదు, మీరు అక్కడ ఫిజికల్గా మీరు శారీరకంగా అలసిపోవాలి. అలసిపోయిన తర్వాత మీరు ఇంటికి వచ్చి మంచిగా ఫ్రెష్ అయ్యి పడుకుంటే ఫ్రెష్ ఉంటారు, మళ్ళీ పొద్దున 4 గంటలకు లేచి మీ కార్యక్రమాలు మీరు చేసుకుంటే మీకు మీ టీచర్లు చెప్పింది పాటిస్తే దానికన్నా ఎక్కువ ఏముండదు అనేది నా ఉద్దేశం. దయచేసి ఇదంతా పాటించి మీరు భావి భారత పౌరులుగా కావాలన్నది నా ఆకాంక్ష. అట్లా అయితే మా పోలీస్ డిపార్ట్మెంట్కి కూడా ఏమి పని ఉండదు. లేదంటే చిన్న చిన్న పిల్లలు కూడా అభ్యర్థాలకు పాల్పడుతూ ఉన్నారు, అది మీకు చెప్పే విషయం కాదు, అందరికీ పెద్దలందరికీ తెలుసు. సో అట్లాంటి పరిస్థితులు రాకూడదని నేను మనసు వారిగా కోరుకుంటూ ఈ అవకాశం ఇచ్చిన మానస స్కూల్ యాజమాన్యానికి కృతజ్ఞతలు తెలిపి ముగిస్తున్నాను. మరి ఇందాక రిపోర్ట్ చెప్పినప్పుడు మేడం వాళ్ళ ఈవెంట్స్లో మరి పిల్లలు 9th క్లాస్ దాకా పార్టిసిపేట్ కావడం జరిగిందని చెప్పడం జరిగింది. నిజంగా గ్రేట్. వాస్తవానికి ఏదో 2 3 ఐటమ్స్ పెట్టుకొని మామూలుగా స్పోర్ట్స్ అనేటువంటి కండక్ట్ చేస్తాం, కానీ మానసాల్లో 12 ఐటమ్స్ పెట్టుకొని ఈ ప్లేస్ కండక్ట్ చేశారంటే రియల్లీ చాలా గ్రేట్ అండ్ కంగ్రాచులేషన్ టు మేనేజ్మెంట్. మరి విషయానికి వస్తే ఇందాక పెద్దలు ప్రకాష్ గారు చెప్పారు మోరల్ వ్యాలీస్ గురించి, జగిత్యాల టౌన్లో పేరెంట్స్ యొక్క పిల్లల ప్రవర్తన ఎలా ఉంది అనేటువంటిది. అదేవిధంగా మన నారాయణ గారు కూడా చెప్పారు ఫిజికల్గా ఫిట్ ఉంటేనే మనం రాణించగలమనేటువంటిది. వాస్తవానికి మరి ప్రైవేట్ పాఠశాలలో చదువుతున్నటువంటి మరి విద్యార్థులు ఒకటి గమనించాలి,
మీరు ఎక్కడైతే చదువుతూ ఉంటారో మరి ప్రైవేట్ పాఠశాలలో అరకుర వసతులు మాత్రమైనటువంటివి ఉంటాయి. వాస్తవానికి బిల్డింగ్ బాగున్నప్పటికీ ప్లే ఏరియా అనేటువంటిది ఉంటుంది. కానీ మానస మేనేజ్మెంట్ మరి ఒక ప్రైవేట్ విద్యా సంస్థ అయినప్పటికీ మరి పిల్లల్లో చదువుతో పాటు క్రీడల్లో కూడా రాణించాలనేటువంటి ఉద్దేశంతో మరి ఈరోజు ఒక ప్లే ఏరియా పెట్టుకొని మరి వారి మేనేజ్మెంట్ ఎక్కడైతే స్కూల్స్ నడిపిస్తున్నారో మరి అక్కడ కూడా ప్లే ఏరియా పెట్టుకొని మూడు చోట్ల మరి ఈవెంట్స్ కండక్ట్ చేయడం అనేటువంటిది ఒక గ్రేట్ కాబట్టి మరి ఈ పిల్లలు మరి ఆల్రౌండ్ డెవలప్మెంట్ కావాలన్నటువంటి ఉద్దేశంతో మరి ఆ విధంగా మరి తయారు చేస్తున్నారు. వాస్తవానికి మరి వన్ ఆఫ్ ద టాప్ రేటింగ్స్ కొన్ని జగిత్యాలు కాబట్టి మేము ఏ ప్రోగ్రామ్ జరిగినప్పటికీ డిఓ ఫస్ట్ అడిగేటువంటిది ఏంటంటే త్రూ నారాయణ ద్వారా లేకుంటే ఎంయు ద్వారా పలానా స్కూల్ వారికి చెప్పండి వాళ్ళు బాగా పార్టిసిపేట్ చేస్తారనేటువంటిది. ఒక చదువు పాటే కాకుండా మరి సోషల్ యాక్టివిటీస్ అనేటువంటిది వాళ్ళ సోషల్ యాక్టివిటీస్ ఏ విధంగా నేర్పిస్తున్నారు అనేటువంటిది ఒక స్కౌట్స్ అండ్ గైడ్స్ ద్వారా ఏదైనా ప్రోగ్రామ్ జరిగితే కనుక వాళ్ళు ఒక గ్రూప్ మాది రావడం, అదేవిధంగా మరి నేషనల్ ఫెస్టివల్స్ ఏవైతే ఉన్నాయో మరి జగిత్యాల్లో జరిగేటువంటి కిలాలో మరి వాళ్ళు కూడా ఆ పోలీసులతో పాటు మార్చ్ పాస్ట్ చేస్తూ ఉంటారు నియర్లీ ఒక 10 డేస్ అనేటువంటిది. కాబట్టి ఆ కమిట్మెంట్ ఏ విధంగా ఉంది అనేటువంటిది మనం నిజంగా చెప్పుకోవచ్చు. మరి ఈరోజు ఆ కమిట్మెంట్తోనే మరి ఈరోజు కబడ్డీ కానీ మార్షల్ ఆర్ట్స్ కానీ మరి జాతీయ స్థాయికి పిల్లలు తీసుకుపోయారంటే మరి దాని వెనుక ఉన్నటువంటి ఈ మేనేజ్మెంట్ మరి ఏ విధంగా ప్రాముఖ్యస్తున్నటువంటి వాళ్ళ వెనకలో క్రియేటివ్ అనేటువంటిది కృషి కూడా ఉందని మరి గుర్తుపెట్టుకోవాలి. ఇక విషయానికి వస్తే ఈరోజు ఏదైనా సరే ఏదైతే పార్టిసిపేషన్ అయ్యారో పిల్లలు మరి అటు గెలుపొందినటువంటి విద్యార్థులైనా సరే అటు ఓడిపోయినటువంటి విద్యార్థులైనా సరే మరి గెలుపు అనేటువంటిది ఒక ప్రయత్నం అనేటువంటిది రానటువంటిది మనం ఎన్నో ప్రయత్నాలు అనేటువంటిది చేస్తే కానీ మరి సక్సెస్ అనేటువంటిది వస్తుంది. ఒక స్విమ్మింగ్ పూల్ దగ్గర కూర్చొని కాలు ఆడించేవాడు, ఆ కాలు నిరంతరమైనటువంటి కఠినమైనటువంటి శ్రమతోటి మరి ప్రపంచ రికార్డ్స్ 8 గోల్డ్ మెడల్స్ సాధించాడంటే మీరు అర్థం చేసుకోండి. 8 ఇన్ సింగిల్ ఒలింపిక్ తన రికార్డు తానే భద్రం చేసుకున్నటువంటి సందర్భం కూడా ఉంది. కాబట్టి ఆ నిరంతర ప్రయత్నం అనేటువంటిది ఉండాలి, సక్సెస్ అనేటువంటిది ఆటోమేటిక్గా వస్తుంది. కాబట్టి ప్రతి ఒక్క విద్యార్థి మరి ఈరోజు చదువుతో పాటు అన్ని రంగాల్లో దూసుకుపోవాల్సినటువంటి అవసరం ఉంది. కాబట్టి విద్యార్థుల యొక్క తల్లిదండ్రులు కూడా ఏదో ఒక ఐఐటీని చూడాలి లేకుండా ఒక మెడికల్ చూడాలనే ప్రతి ఒక్క తల్లిదండ్రులు ఆలోచిస్తున్నారు. కానీ విద్యార్థులను మరి సక్రమమైనటువంటి మార్గంలో పెట్టేనుక అనేక రంగాల్లో సాధించవచ్చు అనేటువంటిది మనము నిరూపించవచ్చు. మరి ఈరోజు మరి ఈ పాఠశాల కూడా అత్యుతమైనటువంటి ప్రతిభావంతమైనటువంటి క్రీడాకారులను తయారు చేస్తున్నారు. కాబట్టి ఈ మేనేజ్మెంట్ నిజంగా మేము నిజంగా అభినందిస్తున్నాను. మరి నన్ను కూడా ఈ కార్యక్రమంలో మరి భాగస్వామ్యం చేసినందుకు మరి మేనేజ్మెంట్ వారికి కృతజ్ఞతలు తెలియజేస్తున్నాను. థ్యాంక్ యూ. So we hope that next year too, in all sports events, everyone very competitively performed them, number of them done good. Hey you, I'm Srija. I request all the students to come and collect your memento. Next. From Randa's Aswar Guru, Dikshi, Tabitha, Akshaya, Monica, Sindhuja, Vinaya and... Thank you very much for coming over here and give us a valuable message. Thank you for clapping. That means continue clapping. And from UMass Boys, Coco Winners, Abhilash and Gro, Abhilash, Ranjit, Ramakrishna, Bharat, Sujan, Vasudin, Sahib, Kai Kaufman, Kai Radha.